ားလုံးပဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ဆရာဆွေမင်းတနုဖြူရဲ့အနဝါပါမဲကြီးဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီနေ့မှာတော့ကျွန်တော်တို့ပြည်နဲ့တပည့်ကျော်ဘိုက်ကလေးတို့ကအေရှားကုတ်ပြတ်မှာလဲလျောင်းကြရတယ်။အစမတန်လေးချီပြီးမသေးမြင်ချက်ပြုတ်ကျွေးမွေးတဲ့ဝတာဟင်းကမျက်ခွန်များမေးစင်လာအောင်အစွမ်းပြရတယ်။အချိန်ကနေလေခင်ဖြစ်ပါရစေ။နှွေလေကာလမှပူပြန်းလာတယ်။အဝေးခင်တန်းအုံမှာတန်လျက်တို့တချိန်ချိန်ထနေတယ်။အရေးအဝါသားကောင်းကောင်းဝဲတရီတမောအိတ်လိုက်ချင်တာကနှွေးတဘာဝဖြစ်ပါတယ်။ဒါပေမဲ့မသေးမြင်က၎င်းတဘာဝကိုသဘောမပေါက်သူပဲတော့ကတော့ပြီ။အလုတ်ကိုလက်ကြောတရားလုံးမစိတ်မကူ။အာအရှိအလျားထုတ်ဖို့ပဲစိတ်ကူးနေ။ဟိုဘိုက်ကလေးဆိုတဲ့ကောင်ကလည်းပြင်းနာပြင်းနာလက်ကြောမတင်နာတော့ဘာကြံသေးတယ်လဲ။ညံ့နာမှန်တယ်များတော့ဆရာတပည့်ပီတာပါပဲရဲ့။နေပေါင်းမသေးမြင်မိရကတစိတ်ကလေးလွန်ကျယ်ပြီနော်။တို့ဆရာတပည့်နှစ်ယောက်ဟာအခုမှဘာလို့မိလို့ညံ့ရရတော့အလိုလိုနေရင်ညံ့နေလို့လာရင်နေလေခင်တရေတမောအိမ်မဲ့ကိစ္စအော်အဲ့ဒါပြောတာပေါ့ရှင်မနေ့ခေတ်ရပဲတမနဲ့လုံးအာရိုက်ပြီးပြီနေလေခင်မဲပြတ်ထွက်မဲထင်ပြီးစောင့်ကြည့်နေတာအခုအိမ်မဲ့ဆိုရင်ကလတေကလန်မောညံ့နေစောင့်မိမဟုတ်လားတော့ဘယ်မလဲညစာဟင်းလျာမရှိတခြားရောင်းစားဖို့စိတ်မကူးနဲ့ရှင်စားဖို့တော့အမဲရှိရလားဟင်ညံ့ရစာကြီးရဲ့အောင်မဲမသိမြင်မင်းကလို့ခနဲ့လို့ပါလားကွာကြီးအမဘာလဲမင်းကစမ်းညင်နေပေါ့လေဟုတ်လားလာလာလာလိုက်စမ်းမမဆွေးနဲ့ပြဲမယ်ပြောစမ်းမပြောစမ်းမမင်းမောင်ရှာမကြွေးချင်ဘူးလို့ရှင်ပစက်ကတခုနဲ့ပြောလိုက်စမ်းမဟိုက်ဆရာတော်တော်ကြမ်းတော့မယ်မမမြင်တော့မလွယ်တော့ဦးကြည့်နေပေးစားပိုက်ကလေးငါနှလုံးပြူပေးစမ်းမဟာစက်စက်တော့နှလုံးပြူကြည့်နေတော့မလုံးလိုက်ပါနဲ့ဗျာဟိုလင်းနဲ့မရရှာနေသွားတဲ့မတော်တပြက်စီရုပ်နဲ့စုံမတန်စုံမဟာရှာရှိတဲ့ကောင်ပေးစမ်းကွာကဲလာတော်ရဲဝင်မင်းအမေးပြကြမယ်ဟိုက်ငါကသေးမြင့်ကိုများပြတ်တော်မလားလို့လက်ဆက်တော်ဆရာကဒီလိုနဲ့နေနေလေခင်ပူပြင်းပြင်းကြီးဝဲရိုးမတော်ကြီးတဲ့ကိုအမေးပြေဝင်ရောက်ခရပြန်ပါတယ်အဲ့ဒါပဲတပည့်ကြီးရဲ့စာဆိုတော်ရှိသေးတယ်မိမဟူပြီးထိုးအိတ်ထိကမရှိမကောင်းရှိမကောင်းတဲ့မပေါင်းလက်ခတ်ပေါင်းလက်ခတ်အေးတဲ့တပည့်ကြီးလက်ခုလိုတကိုးတဲ့လူပြိုကြီးပဲလုံနေပါကွာအဲ့ဒါဒုက္ခအေးတဲ့မအိုးမချွတ်ထုလိုက်ရဟောကိုသေးဝင်းစော်ဘယ်ရပြန်လာလဲစည်းကလေးပြီးမှရုံသွားရမယ်။ကိုသေးဝင်းစော်ဖြစ်ကြည့်ပြီးမှပဲမိမယူခြင်းစိတ်ကုံသွားရတယ်ဗျာ။ဒါတော့အဝတ်ရှော်ကိုစိန်ထားခဲ့တာမသိကြဘူး။ဒီကနေ့ကအမဲကောင်ရှာလာတယ်။တကောင်ရလိုက်ရင်ညစာဖူလုံပြီးစောစောစီစီရပါကတရေးပြန်အိပ်ရမယ်။အစကမမြင်ချင်ဆုံးမြောင်များမတွေ့ရဘူး။ယခုကမှကျွန်ုပ်ကဘာကောင်တွေ့တွေ့ပြစ်မိတာဖြစ်ပါတယ်။တချီမှရေတောက်ဆင်းလာတဲ့ဝင်းငယ်တကောင်တွေ့ရသေးချာချင်ရွယ်ပြက်ခတ်ပေးမယ်လဲစိတ်လောကြည့်နေလို့ထင်ပါတယ်။ကြည်စာလွဲချော်ပြီးတော့လက်မတင်ကလေးလွတ်ရပါတယ်။ဝေမထီတော်ဘိုက်ကလေးကခြေပြက်လက်ပြက်ဖြစ်ရတယ်။ဒီနေ့ကံမကောင်းပါလား။နေလုံးဟာအနောက်ခေါ်ရကျုံကိုယွန်းလို့ပြီးထင်တယ်။မျောလင်းချက်ကကုန်ကြည့်ပြီးအိမ်မှာမျက်နှာရှက်ခေါက်ချိုးပြကျုံနေမဲ့မသိမြင်မျက်နှာကိုမြင်အောင်ပြီးတော့စိတ်ဝဲမချမ်းမြေဦး။အမဲမရပဲကျုံတိုင်းရွာအပြန်ခီးကတွေးချောင်းလာပါပြီ။ရိုးကလေးဘက်မှာတထောင်နားတယ်။မလမ်းမကတ်မှာရိပ်ပြီးကစားမျက်များပုံထားတော့တွေ့ရတယ်။အနည်းမှလည်းဒဇင်တချောင်းမျက်ရည်သမားကိုတော့မတွေ့ရပါဘူးကျွန်တော်လည်းစိတ်ယူပေါက်ပြီးဒဇင်ကိုကောက်ကင်ကမျက်များကိုစတင်ရိပ်ဖြတ်ပါတယ်ဘိုက်ကလေးကကျွန်တော်ဖြစ်ကိုအံ့ဩလွန်ချေပြီဟာဆက်တော့မျက်တွေဘာလို့ရိပ်နေရလဲဘာလဲမျက်နှာဟင်းတွေလဲမလို့လားဟင်စိတ်ပြေလက်ပြောက်ပါမျက်နှာအသာလဲဖို့ဟာမဖြစ်နိုင်တာပဲဒဇင်ကကျွန်တော်ကထိုမျက်ခင်းကိုဘာကြောင့်ထားရိပ်မိပါသလဲရခုတိုင်းပြန်တွေးမိတိုင်းအဖြေရှာမရဘူးတေးကြတာကတော့စိတ်ညင်ညူးလို့လုံးမိလောက်ရထားလို့ချင်တာဖြစ်တယ်မြက်တွေအချားဝဲလူလွန်တော်လှုပ်ရှားမှုတစ်ခုကိုကျွန်ုပ်ရဲ့စုပ်ထားတဲ့လက်ဘွားကတိလိုက်တယ်။ဟာ။ဘာကြီးလဲဟာ။ဖြက်ပစ်ပြီးတော့စုပ်ထားတဲ့လက်ကိုအလင်းစလို့ဖြည့်ချလိုက်တော့အမလေးမွေးကြီး။နောက်ကိုခွန်ဆုံး။မွေးကြီးဟာကျွန်ုပ်တို့ကိုမမိတ်မတုံကြည့်နေတယ်။ကျွန်ုပ်ကလည်းနှလုံးပြုတ်ပြည့်အသင့်ထိုးချိန်ထားပါရယ်။ဘိုက်တော်ပိတ်မှာပဲ။ကျွန်ုပ်တို့ကိုစူးစိုက်ကြည့်နေတော့လေမွေးကြီးဟာအတန်ကြားလိုက်တယ်မလုံးမရှံ။ဘိုက်ကလေးကသတိထားပြီးဒုံနဲ့ထိုးကြည့်တယ်။ဟာစစ်တော့မွေးကအသေးကြီးပဲပြော။၎င်းမှာကျွန်ုပ်လည်းမွေကိုမယူလိုက်ရတိတိဟိပြတ်နေတယ်။ဟာကံကောင်းလို့ပေါ့ကွာ။ငါကမျက်တွေကိုစုပ်ကလေးကမွေကောင်းပါရောဆုံးမိတာ哦။ဒဇင်းနဲ့ဖြတ်တော့မွေကောင်းမှပါသွားတာပေါ့ကွာ။ဖယားဖယား။ကျွန်ုပ်ကလေးတန်းပေါ်စည်းနဲ့ရော့သေးမြင်ဒီနေ့တော့မွေသားချက်စမ်းအလိုတော်ကုတ်တွတ်ပြီးရှင့်မွေရောအောက်ပိုင်းရောမိကြံကဲအဲဟုတ်ပါဟိုးဟိုး။အော်တိပါပဲတိပါပဲ။ရှင်ကမွေတစ်ပိုင်းကိုရှင့်မရင်ကြီးစီပြီးခဲ့တယ်ပေါ့လေ။ကျုံနဲ့မတည့်တော့ရှင်ကအစ်စ်ကလေးရှာရပေါ့ဟင်ကုတ်ကုတ်တော့ဟုတ်လား။ဟုတ်တယ်အဲဟုတ်ဘူး။အားဒီလိုပါမမမြင်ရ။မွေကတင်းဝကိုပြုတ်ထွက်လာတော့ဇက်တော့ကခေါင်းကိုပြေးဆွဲတာ။မွေကလည်းအတော်တန်တာ။ဇက်တော့နဲ့ကျွန်တော်ကဆွဲ။မွေကတွင်းထဲကနေယုံ။နောက်ဆုံးတော့အောက်ပိုင်းပြက်၊က
ချင်ရပါရောမသိမြင်ကကျွန်ုပ်နဲ့ဘိုက်ကလေးရဲ့စွန်စားခန်းကိုမျက်လုံးမျက်စံပြူးမြအံ့ဩထိတ်လန့်ရှာတယ်။တော်ပေသေးတယ်။ငါတပည့်ဖြတ်ထိုးညာကောင်းပြီလို့။ဒီနေ့မှာတော့ရိုးမတော်အတွင်ဝင်ပြီးအမေးပြရတာကြတော့ပြင်းရင်လာတယ်။အတက်ဆန်းစွန်စားခန်းများနဲ့တွေ့ဆုံခြင်းနဲ့။အခုတလောကြမှာဟိုနယ်ဒီနယ်ကအမေးတောင်းကြလုံးလို့လာရောက်ပင်ဖိတ်တာမျိုးလည်းမရှိဘူးကွာ။ဟုတ်ပါဆရာတော်ရဲ့။မကြခင်မင်းကျွန်ုပ်ဆန္ဒပြေဝါတယ်။ဝမ်းမြောက်ဖွယ်တဲ့င်းစကားကိုစောင့်ကျဉ်လာသူမှာကျွန်တော်တို့ရွာသားကိုဝင်းမင်းပင်သူ့ရဲ့နောက်မှာတော့လူစိမ်းနှစ်ဦးလည်းပါလာတယ်။ပြောစရာတော့သတင်းစတဲ့ကူပါလာတယ်ပြော။ရှေးဥစွာမင်းစစ်သက်မှုပြောကြတယ်။သူတို့ကကိုကိုဝါရွာသားတွေဗျ။သူဟာကိုကြောက်တို့သူဟာကိုသူသားတဲ့။ဟုတ်ကဲ့။လိုင်းကိစ္စဆိုပါဦး။လိုင်းကိစ္စတော့ဆရာတော်ရဲ့စက်တော့ကဲမှာဖြစ်တော်မယ်။ဖြစ်ပြီးဘဝင်ကအမြုံကတ်တယ်ထုလိုက်ရ။ဟိုထမင်းဆိုင်ကြောင်ညာလေးလူပေါ့ဗျာ။ဆိုင်စုံမှလာပါဆိုသလိုပေါ့။အခုလဲလူစန်းကောင်းနေစုံပြီးမနိုင်မနှင်းလို့ဆရာတို့စီကိုရောက်ခဲ့ရတာပါအားလုံးငါးပြီးမှနောက်ဆုံးဒီရောက်လာတာဦးသူတို့အားကိုပုံကတမျိုးပဲကျွန်တော်တို့ကိုကိုဝါမြစ်ထဲမှာမကြုံစဘူးမိချောင်းကြီးတကောင်ရောက်ရှိတောင်းတနေလို့ပြောအဲ့လိုခမရုပ်စီကရေငန်ပိုင်းလည်းမဟုတ်ဘဲနဲ့မိချောင်းကရောက်နေရတော့မတော်တဆမျက်စိလဲလာတယ်မိချောင်းထဲမှာဆရာတော်ရဲ့အမိဖျားနေခေါင်းထီတောင်းအတောင်20လောက်ရှိရပြောကိုကိုဝါရွာရဲ့အောက်ဘက်ရွာမှာမအူးကြရေပြာပေါက်ချိန်လောက်ကလေးကအဲ့ဒီမိချောင်းပေါ်တဲ့တရင်ကိုကြားရတာဗျအစကတလိမ့်ဆန်လောက်ပဲစားပေမဲ့အခုအတင့်ရေပြီးလူသားပါစားနေလို့လူတွေရေတောင်စဲမချိုးရဲကြတော့အဲ့ဒါကိုနှွေဥပေါက်ကြတော့အထက်ကိုစက်တက်ကျူးကျော်လာလိုက်တာကျတို့ကိုကိုဝါရွာထိရောက်ရောဆိုပါတော့ဗျာဆိုပါဦးဗျာအဲ့ဒီမိချောင်ကလူတွေကိုဖမ်းစားပုံကလေးကိုတနေ့မနေ့ဆုံးခံကြွချင်လောက်ဆိုပါတော့ကိုကိုဝါရွာကလေးဟာအီယာရီမြစ်ဘေးမှာတည်ရှိတယ်ရေစီလဲတလဲရေဖြစ်နေပါတယ်ပိုင်ရှင်မှာအီယာချမ်းဖြစ်တယ်တတုံးတုံးကရှိကိုစံပြီးလဲနီးကိုတရွရွချမ်းကပ်လာနေတာကိုအီယာချမ်းကသတိမပြုမိဘူး။ပြင်းထန်တဲ့ရေပွက်ကြီးဖြစ်ပေါ်သွားပြီးငညိုကြီးကတုံ့ငင်းလေးကြသွားပါတယ်။ရုတ်တရက်တော့အီယာချမ်းကြောင်သွားတယ်။ကြီးမားလာတဲ့မိချောင်းကြီးကိုအနီးကပ်ရင်ဆိုင်တွေ့ရခြင်းကြောင့်ဖြစ်တယ်။တောက်ခိုင်းသောအမိကြီးကလက်တပြန်မြောက်တက်သွားပါတယ်။အီယာချမ်းကသတိပြောင်းဝင်ခြင်းကြောင့်ကတန်းဖြင့်နှင်တန်းနဲ့တအားကုန်ရိုက်နှက်လိုက်တယ်။သူတစီမိချောင်းကြီးရဲ့အမိနောက်တစ်ချက်ကအီယာချမ်းရဲ့ခန္ဓာကိုယ်ပိမ့်မိန်လေးကိုရေထဲကိုကျသွားစေတယ်။အဖြစ်ပြက်ကစက္ကန့်ပိုင်းလောက်တာကြတယ်။သွေးကွက်များရေပြင်မှာကျန်ရင်ပြီးတော့မိချောင်းကအီယာချမ်းမှာမရှိကြတော့ပါဘူး။အီယာရီမြစ်ပြင်ကအစောကဘာမှမဖြစ်ခဲ့တယ်လို့ညှိနှိုင်းရက်ရွာသားများရောက်ရှိလာပြီးကမ်းပေါ်ဆွဲတင်တော့နွားတစ်ကောင်မှအသက်ဖုတ်လိုက်ဖုတ်လိုက်တာကျန်တော့တယ်။မိချောင်းကအစကနွားကိုပဲဆွဲတာဗျ။အီယာချမ်းကခုခံတော့တားကောင်ဖြစ်သွားရှာတာပါ။အီယာချမ်းမိချောင်းဆွဲခံရတယ်လို့ကြားတဲ့ရွာသားတွေကထိတ်လန့်ကုန်ကြတယ်။ဟေးပေတေးတို့လောက်စလုံးခေါင်းပြတန်လက်စီတို့ဘယောက်ကုန်ကြတော့အမလီရှာကြပါအောင်အမေဒါပါဟုတ်သေးတော့နောက်တစ်ပတ်မှမိချောင်းတကတောင်းကြပါရောလာဥတ်တော့ပေးဆိုပါအောင်ဗျမိချောင်းရန်ကြောက်လို့ရေစိတ်ဆင်းချိုးသူအင်မတန်နေချေပြီရေမချိုးရအောင်ကြိုင်ငပိကောင်ဖြစ်မှာအမေဒါပါဟုတ်သေးတော့နောက်တစ်ပတ်မှမိချောင်းတကတောင်းကြပါရောလာဥတ်တော့ပေးဆိုစမ်းပါအောင်ဗျမိချောင်းရန်ကြောက်လို့ရေချိုးစိတ်ဆင်းသူအင်မတန်နေတယ်ရေမချိုးရအောင်ကြိုင်ငပိကောင်ဖြစ်မှာဆိုရတယ်ခဝါတဲ့ဖြူဖွေးမှာတော့ပြည့်ရတနာဝမ်းရည်အတွက်မို့ကြောက်စိတ်ကိုဖိရှားပြီးတော့ဆင်းရပြန်ပါတယ်ဖြူဖွေးမှာအဝတ်သာရှုံနေရပေမဲ့နောက်ကျောမလုံလို့မကြာခဏလှည့်ချနေရတယ်အဝတ်တွေခြေပင်မဆင်တော့ဘူးဖြူဖွေးမှာကြောက်တို့တုံပြီးအမြန်လျှော်တယ်ကမ်းပေါ်ပြင်ရောက်ပြီးတော့ပြန်မပြင်ခိုက်ဟိုမှာတုံးကြီးမျောပါလာပါလားအတော်ပဲအချောက်လမ်းပြီးထင်းဆိုင်ရမယ်မိသွေးစည်းက40ကျော်နေပြီနာကန်ကောင်းတာပဲတခြားသူမမြင်ခင်မြင်မြန်ဆဲမှဒီတုံးမျိုးဆိုရင်တလားလောက်ဆိုင်ရဟာအောင်မလေးမိချောင်းကြီးပဲကလေးများလို့အစင်မပြေရှာတဲ့ဖြူခွေးမှာမိချောင်းကိုတတုံးထင်မိပြီးလောဘစောတိုက်ရမှာအသက်ပါသွားရတယ်လူသားစားမိပြီဆိုရင်လေလူသားပဲစားရမှာဗျအင်မတန်ကြောက်စရာကောင်းတယ်အခုလာကနီးလေးတင်ပဲဖုန်ကြီးကြောင်သားလေးဆန်လင်းပျောက်သွားပြန်တယ်အစတော့အလေးလွန်နေရထင်နေတာနောက်မှပဲဟုတ်ပါမလဲဗျကန်းဆက်တနေရာမှာသူ့ရဲ့ပစိုးအင်ကြီးချွတ်ပုံထားတာတွေ့မှမိချောင်းစားသွားမှရိတ်မိတော့တာအရေးပြအကောင်ထင်ပြီးမိချောင်းစားသွားတာပဲပြောတော်ပါပြီကွယ်မိချောင်းရံနှိမ့်နှိမ့်ရံမုတ်ဆိုးကြီးမြန်ရစာတွတ်ပြီးရောက်ရှိလာပြီလို့တရင်ပြန်သွားတော့အခါရွာလုံးကျော်ထွက်ကြည့်ကြတယ်ဟဲ့ကတုံးနဲ့တော့ဖုံးကြီးလူထွက်များလားနိုင်ငံသားကတက်ရှင်မင်းသားအားကြလို့ထင်တယ်သူတပည့်ကလည်းလူတို့ကလုံးဘိုက်တလုံးပဲထဲတယ်နော်အမျိုးမျိုးဖုံဖုံထင်မြင်ချက်အစုံပေးကြတယ်ကျွန်တော်တို့ဖို့ကရိုးလာကြည့်ပြီးစားကောင်းတောက်ဖွဲ့များဖြင့်အိတ်ခံကြတယ်တပည့်ကြီးရေသူ့ဆန်စားတော့ရဲရမယ်ကိုကိုဝါရွာရောက်မှလူသားစာမိချောင်းကြီးချောင်းကိုပို့ပြီးတော့ဆုံဆုံလင်းလင်းသိရတယ်။တမျက်မနေ့ကပဲကျုပ်တို့တွေ
当时把个人小刀当没带你的钢筋对的，几人表，这都过来对哟，谁在小声段哟？你旁边阿英是阿瑞耶，潘某潘你的表表吧？好代表，他妈没长这么弟弟的，你都没有呢，来啥潘西亚妈呗？阿龙买表，他若不等把卡变拿来西亚，婆婆偷手拿吧呗？都阿没长你潘给啦，但是没干扰。婆婆中啊，别的干过，但那卡，三年六月办办被他的。别个里也阿没把转马卡，阿娘接过我他的，没长这还没也没把他变他呗了。干那不马卡，阿没个表妹呢，把他他了。这五个人是让朋友吃过了滚地的路地皮的，都的是土米浆瓦子个，多边搬来的。但你讲多嘛也养不米有，那也米比没土差多，不普通水果呢。而且讲多来瓜，说话老实些，是吧呀？土地阿是阿个了口边话个，是为啥是阿黑面啥说呗？是为啥不会说咯？阿也叨叨表来啦，我表中旁个李宝妈，江地里的刚点他的。土江队的里也玩蛮对嘛，我娘在过车队他的，我表中旁个里个医生嘛都有约，他们买八万几个办来的，刘瑞个潘师傅真是的前卫，都搞了手啥没有啥表管你吧的，加入是阿黑面啥来来少的，阿老队真爱的耶，边我妹妈阿路，你妈家来妈来的，西地的拉票老帮谁问啥路，是吧别是吧，都搞了闹松是阿是吧呗，阿老妹好让搞了热开面的周围，没叫潘为啥是阿少点忙嘛呗。是啊，说的忙家了的喵，没交班的说了都该躺平下来边，哎呀，谁差也送你呗。头脑马肉，是啊，说娘家的喵，哥哥娃越大嘞，得到外面顶楼上边家嘞。我现在让我靠右边了，都该边了前面，现在马带着让我扫的，带对马亏心的看我做那其他嘞，带把娃马都该偏马其他嘞，做官小狗躺他嘞。没交俺亏个土下里，做官小狗没交我什么呗，都该俺没交过。里头个都点多被来买，阿莎莎爷爷变身贝贝，我那家罗米诺米家哦，里红表外尼亚都也没黑，卢米亚妈妈那个小钱谁送你家的？亚马西亚说伊们表难不？伊也表伊路啦，米家几个汤汤生给路谁送你家啦？大阿一片什么片奥尼的亏奥蛋啊？说阿转这个卢边拉路啦，我那里阿几马西亚说的伊嘛，没亚没多，谁谁生给的？都没谁转马罗都干的阿多。要把你的八娃子打灭掉你嘞！那样林皮带个林女儿干，奶奶领导杨龙这边八娃子个米里的啦，谁在个生气家嘞？谁在个晓得讲我阿特是阿蛋家伢嘞？别把我搞回嘴里来乖！谁阿说八娃子个的路你伢来了，我们马表你阿那边，米罗米的八娃子了冇？八娃子拍没谁啊？咦，阿好眼嘞！王文斌都该嘛谁阿说的嘛个票差伢嘞？都该嘛表表情是要说的忙嘞，啥啥路比娃了嘞，啥的是对为变了没？谁要的表？可明儿我嘞是要要嘞，你不是也没追我，所以讲嘞没事了。好的表，大将嘞，是要多些闹钟上来呀啦不？谁查表？谁准的对了哈？把我姐你讲抽钱没路，咱们来比罗表，给给伢嘞那边，谁准做一把子用嘿？后面比他好，阿表叔哥没得找，伢伢子都被后面骂死。土伢个八娃子个不露潘西亚么来路，真是对着你阿路，伢都那么爱么家个家巴哩。李阿姐起码真都爱生我爱阿妈，阿奴等个家来家巴哩。乌奴子，乌奴子，乌奴子来么奴不，乌的家来么奴，大概奴都嘛真都要打撇的。真都个爱生个脱开的，阿怕我那乌个土山伯伢都家巴哩。阿路，伢伢啥子个来奴来得个，喊家来生，阿怕都对着哪里伢伢啥子个巴呗。苏王婆婆姑娘们嘞，阿姑娘们罗王乖，罗六的那罗婆罗拉大面大，看呀，把叫妈嘞，提罗乖，阿姑哥哥外面嘛，包你也没长进啊，大门没长进好巧，看呀，大门没长好路，把没长喽，那没长那皮牙个潘生他嘞，那没长，刚到那必然的病来的有生了嘛乖，不多，都看，那没长罗婆罗个不露地牙喽，阿婆罗个阿姑阿大姑在那边乖，你在侬阿对照那面的世界啦。阿拉呢，看门实实几落，古包你的八卦之下，这个被南美藏路表露下来，怪没差吧？打算表白，阿婆罗也八卦直播听明白。伢被百姓查来等阿的三铺也表也不，百名仆人对三铺脱开包嘞，拉麦也木没得么怪哦。阿罗，路掉吧啦，路刚拉路索拉么索难得哦。路人妹妹个都远远拉你嘞，拉样木么伢木拉么得哦。
ลานีบอกมาลูกเดียวเล่นชาวปงเนี่ยมาดูบุลูเทนเอชีรู้มาลูกเบย์ขนาดกว่าตาช่วยนี่ตลอดเบย์ทูเดียวยุยลานีได้ลูกจีฮะอันนี้มาพิจารณาต่อสามผู้มาจอร์เรมาเซิงเบย์จะเต็งจะเพียงเพียงท่าต่อเลยพยายามจ้องเลยจ้ะทูรู้ว่ายิ่งจะกูยาวต่อไม่เยอะเบย์ชีเรียวตาสั่นเลยเส้นต่อเลยแต่พี่พี่เนี่ยทูมาลูกไม่ใช่ลูกจีฮะกางกูปอยงเลี้ยชีชีเรียกูสั่นเส้นต่อไปมาจ้ามีมาเบย์อู่กางมาชีเรียมีตัวเลย สัมผัสกับเจ้าตีตีไปเจ้าตีนจะเพียงเพียงท่าอะไรพยายามนานาบอกว่าล่ะทัวร์ใครทัวร์ลูเซนตัวไปไม่จ้างจิตกังกับพวกนี้บอกลาไปรอเล็บกุ๊กขาชินะกูดูเห็นพี่กูตัวไปสัมผัสกับเลยชีเรมเซนเวนเอาไปจะจูเรียนพี่ลีรอเลยนั่นไม่จ้างจิตทุกอย่างพันเซนไปก็หมดตลอดเลยพี่จ้าวเสียไปไหมถ้าเธอเอริกูสัมผัสอ่ะกูชิดดีละที่ชาบิลีกูไม่ได้กับผู้ที่ดูอ๋อถ้าพี่ตีตัวให้ลูกพี่เกลี่ยพี่จะกูบอกเนาะ อภัยด้วยจงเลี้ยบใจยาวไหมโอเคแล้วยังหามองมาตานี่เลยแต่งานเตลีสาวเวนพี่หาวันยี่โมงยาจีเมนจีเนี่ยเดินเส้นยันทักแค่ยาบยามาเลยลูดูมาตียาบีมาสาวเวนพี่ตัดเป็นชายตัวบาดีนานาบัวมาลูทุกสิทุกปกโกยละกาแต่ฉันลำยานี่ไม่จบอีสันลุนี่เลยสาวเวนพี่จอยอยู่แต่เช้าอีสิตัวเลยจะนอนขมยาลีเนี่ยหุบกันหัวไหลฉันรู้ปะอาจจะจีโรกุนีปะ ทุลุเซียนอาจารย์เวอซาอาณาปาตลาเทียร์เอสาวเวนเปย์ใส่ด้วยอันยูขยันตุลุพิการลุลุตบอตูเปย์ลีบอตูดกว่าตับิโรลล็อกเข้าเขจาร์เอสจาวราจิมาที่นายเอาเทเปตเวนลูกชายในบาตลาลีฮามยันเลโกชาวลาร์เอสาวเวนเปย์มาล็อกเขยันแม่เมเทนทุลุเซียนลีวังบอตเดนทาร์ลักกูจิมิยาฮาพยาพยามิมิจังจิมิจังจิตัวตัวอันลีบัวเซสาวเวนเปย์ตัวยูตัวเดนเปย์ทุลุเซียนกูโลดเดนเนใช่ชาร์เอส ทุลุเซงอาชีเรโกคงเส้นชาตาบารอเร่ชีพิงกุตตินเนสังจีเนสินทุนียามาบีไฮมิมิจังจีมิจังจีมิจังตะกำเขานักกำสองปีกันลีโกนอกจังเปียนเลปีแต่ตัวใหญ่ล็อกแคบีรอเร่มิจังนักกำกันลีนั่งมาตะหงดูไลเดกันกำลาลุสองเวนพีมากันสะกัวแต่เนโกอุซามะกวยชาวชิเกียบารอเร่อแมงการอมิจังผูกกันลุยังพันเซนบีลูเลปียาราบอกวยถ้าตาอแมงสุยนอเจ้าเสียบีเวพวาอูอแมงบอกวย ถ้าด้านในหมอบูอพวังเงินเสงาตะเกียบพิเคราะห์โอ้ถ้าก็อพวังเงินเสงาเงาพิเคราะห์พิลาจะมีป่ะเนาะที่ไม่เจ้าเนี่ยมาตะกูทูจาราชีเลยไปรักการอบลูเบทางเจ้าเสียงแผ่นแผ่นมันไม่รับไปอากูเลยเสียส่งและชดราไว้จีขังต้องหนาวปีเรขาใจตู้ลุลุเป็นเลยเส้นตาบาลีเมกุยลุลิมาแผ่นมาเนี่ยนั่นไม่จ้างกูอันเดียนเฮ่มาจงด้วยใจจมูกเฮาเดอันนี้ไม่จ้างก็กูว่าสุดเลยนี่นางกันนายยา ก็การเดินหลังก็ว่าเลยเดินหลังเนี่ยปะว่ากับปู่ทุกลิสุรอป้องยังก็กลัวสุราเช่นกันนั่นยังเลยที่ก็กลัวมีมาลูเชียวซาบีมาเป็นเลยด้วยหัวเสมากเวอะไรอุยเชียวเทมาลูกเลี้ยงมาบาดเจ็บมั้งอะไรที่ลาบีดาเกะพ่อรูปยังไม่ทุสันโตสการุกุสุลาเรอพ่อหน้าอุกาแต่ลูกเนี่ยยังเลยทักกวาดตัวเลยจะน้องมาเลยทุพ่อรู้เวปโยกาสวยมีทุยากลิมาเปล่าสวยกันนี่จะไปเลยลู ด้วยตัวเส้นจะไม่เป็นเชื่อมใจแค่บาร์เร่มันน่าสงสารเจ้าหน้าที่ไปเจอไปคลีโรกาชวนลูกจีอุทิศลายในอดูมีจังโปเกียนิยามยาโกลีลายทว่าแค่บาร์เร่แต่เจ้าเนียมยาเวียนผิวเร่ต่างกงแต่เจ้าเนียมยามาเราไกลตัวเสสแต่เจ้าเนียมยามาเราหิดใจสานนโลแต่ว่ามองผิวจะเป็นสีนิสัยกับบ้านมีสาวสาวจีรีป้าว่าจีกับเจ้าชะตาเก่าหนีเลยลุงยามาเลยยิ้มเสียมาช่วยจ่าลุงยิ้มใส่กันเลยเช่นนี้เลยเจ้าหน้าที่เนาะ ป้าว่าจีอากางต้องนั่งพิลูเป็นเลดวิ่งหัวเส้นตัวไปเทมาพี่อากูเลชิเลเจ้าชะตาเก่าหนียาไปแต่ไปจ่ายอบอกเฮ้เมนูอะไรนั่นไม่จ้างจีรูเทนิจ่าเลยเชียวอายุอาซาอสวยจีรูชินิลูขัดตาบอกว่าอาเชียไม่เชื่อสการีกูโตเซ่ถ้าเป็ดแต่จีเอ็มไม่จ้างอาป้าพิลูเปล่าหนียาเลยเฮ้อาไม่จ้างลูเวท่าไรบารอกว่าอาไม่จ้างกูกูยังเปล่าหนียากะเมนูหลงกระดงหนุ่ยเอ็งเอาหน้าแทะตัวตาบีป้าเนี่ยลิมาลูกกว่าตีเอล่ะเดี๋ยวเราไปเสียตัว
mien ne banan li mare mi chang chi lo be, shong chi tuwa tepe, long soy ni cha li ye. Ha, era andi ye be uti lan ye. A bian ban ma song ten bi zhen ne isha man de miya, piao piya duang chi piya lu sha pi me. Say da dan ma song ti duang no, piyan piya piya bu ima dan, ke yin na be. Do du dang da ri suro na guwa ma, yu yu a a nung nung cha cha ri ye. Timin jet ya gu duru o nao te shai tuin bu ga ma ke yin be u. A piya di bao bia. Kamiyaru shwa da ri ya o nao te ma, di nami zhang ji lu aswe lan piya duang ma, chan o su yin mi re.
มีจังตบาวากรอเชิญเลี้ยงกามาตัวกาจารมิมัดเจดีลุงเนี่ยทุ่งหญ้าไว้จะน้องยังมีจังตบาวาเชิญเลี้ยงไว้เพื่อบอกแกยาบารีเอาเลี้ยงแต่มีเทนเดอเอาไว้ยาลูดีกาต้องลาเลยแต่จู่กามองหญ้าเป็นยังชาชาตีเลยสีใบมารออากาชาตามหญ้าเป็นช่วงยงยงยงในลูดันจีมาวอกันในวอกันในสุญญานิบารีเฮ้ป้าสีใบตัวปูมาปูจะมือนิดูรู้สึกกุ้ยไม่เฮ้เฮ้ที่เอาหน้ากาลูจาร์ไปลาลูยาโรเนียลาคุยหาคุยเนียนิจัน ลาดลงสิเนี่ยเสียบเลยจีอะไรมีดพ่อวันเนี่ยงานฉันตาเอ็นจีก็เลยเป้าป่าไม่ตอทีนี้ยามยายจะตบไปหอบเยาว์เวชิโลเขาอยู่จ้าวุ่นลาลาเหตุใดท่าฮะเอาเวดาจ้าลูเขาอยู่จ้าเนี่ยยามยาไม่ยังเล่าเปล่าแต่มีพยานผู้ปูสารลูกเบบีให้ผู้น้องกูอากาโฮเอเดลูจีก้ามิสบุยละงานเล่นหน้าไปอ่ะกว่ามาเย่สิงห์ร้องยามลำเตียวทุกท่านยากกูกูว่ายามาองจะจ่อยสุญญ์เขียร์กาบ้าพิวมาทัดเตียวละเลยเขาละ อารมณ์ยังยังในจ้าบ้าอากูจะยังสาบิมยังยังจะตบปีกันสาดเองกับยาวันสมุสัตว์ปีกว่าเอ้ยเขาเปล่ามีจังอาจารย์ที่กังเสียเลยก็เขาพิวบารมีเขมียเฮ้ยสบวยเล่มเขาบ่ไฮแห่งกันอาจารย์ท่านนี้บีเขาไปยาบีอาสามีนี่ลูกยาบีอากูจะนอนเต็มยามากาโรมีจังตบาวาเพื่อบาร์เรียบีจังมีบังการอนนั่นสลิมอยู่ลาวชีบาร์เรียแต่เป็นแม่เนี่ยชาวไลน์เนาะมีจังกังสินเนี่ยมีจังกังดูนั่นมีเวจมาเรีย ฮะกางตัวเลยอะมาตัวอาเมียพี่ว่าตีเลยปงมันมาจากกางล้อเสียชีอาเมียยามาพี่มาเราไม่จังกางสีเดียวไปชีบาร์เลยกางเสียชีเอามาจะจังงูมันในไหนมูเชิงงูกรุยาตะคุยยังไงกางไหมแต่นายเล่าใจชีบอกจะไปแต่ชูยาบาร์เลยกางบอกมาต้องเสมาแต่ไปไอจาบาร์เลยเขมียไม่จังเป่าเป่าปงอ่ะตัวเสียงสาวกางมาเลยไม่จังเนี่ยระดับยังบอกมาแต่ไปมีจีก็เนตจะถวายเจนนบีดูบีรออุเจนเล่าจาบาร์เลย อะไรอุจจงก็ตีเยอะตีขัดเด็กเข็นทารีมีจังมาเรียตะขาอุยนั่งสั่งเอาการในเช่าเสร็จแล้วที่อุตจาร์เช่าเสร็จแล้วเช่าเสร็จไปทำเป็นมีจังเฮ้ยพาที่ไปเลยอุปยันตีเยอะด้วยเนี่ยพงบีตีเยอะบอกมาช่วงนี้ทับไปรอแม่บีบาร์เลยมีจังอุการอเป็นยังอุลาเป็นเสียตีบีพี่มาว่าเขมียอาการจีบีอุจาร์รู้แล้วไปนั่นแล้วเราจาร์อุเรียนยังจีเอะอาปูเน่เป้าตัวเราไปเป้าเซนต์เองอุอันเดกันเองอาจารย์เต็มยูมีลาไปรอ มีเจ้าเงาพงทารีเตะช่องเตะยืดอยู่เพชรารีอาชีพนี้เป็นมีเพออุเทกามีเจ้าลีรุยนาเต็นเทมาชงลีปาชีเลยอะไรชงลีเนี่ยอู้คงกูเผาถ่านลาลาไปขมยาอะไรชงลีฮะอู้เอเปียนยาวชีบีมาจ้าเกมาจูจ้าตัววารอเลยมีเจ้าเป้ากลีรุยกูเป้าเป้าเจมีเจ้ามาจีกาชีเรอโคตัวเลยเป้าสากาโรเชลมาเล่าไปชีเลยจีลาเรคาร์โรเป็นนักเสดงเซนเล่าต้องชีตาปาร์ขมยาแต่ดังการอนเนตยาจัววารีมีเจ้ามา ก็ดูยิ่งใส่ถอดเด็กเล่นนักกูเลยสิเลยอะไรก็รู้เรื่องการใช้มือเราอย่ามาต้องพิจารณ์มีเจ้าสิมีเจ้าตีกูเลยต้องชาจ่ายอาต้าเราซาจ่ายมีเจ้าตาหาปมยันนาเลยทุจริตจะคุบเลยใช่ไหมอะไรก็ท้าเลยที่มีเจ้าตาเอาเช่นใช้ปมตัวไหมจะน้องพี่จะหาเราในมีเจ้าสูบเสียสวยแล้วในพี่มันในสิจมูอากูบ้าว่าจิ๋วจะน้องรู้พันไม่มีนายตีนะฮะที่บ้าว่าจิ๋วเอ็มจะเป็นป้าในเลยมาลูกบ้าเว้ยในมีเจ้ามูมาเทนจ้าวันเลย อากูมาจ้างเงินจะไปด้วยมาที่บ้าว่าจิ๋วจะน้องเลี้ยงพันสี่เราไม่พิจารณ์แต่เรื่องการป้าอะไรขมยาแล้วก็เลยมาที่จ้าเราลาที่จ้าเรียบร้อยแต่เรื่องการเลยมันจะเน้นนั่นจนมาไกลลูกเพียงคงจ้าบีแล้วก็กูมาที่เราเมื่อกี้ดีเสียมีจังสามพิจารณ์ไหมนั่นมีจังมาสูงมายองเจ้าทุเรศเจ้าป่าเลยเก๋นั่นมีจังสูดูเรศใช่ไหมล่ะเสียดอกพิจารณ์ตัวละจุดทุเรศต้องเปลี่ยนเข็บไปยองเน่เปลือบเป็นสูงเสียนั่นมีจังลูกยองดูเรียอมยองดูเรียบ้า ตัวนี้ต้องใส่เหมือนสามมุตะคุโรชินิเกเรอะไรก็รอจะน้องเนี่ยป้าว่าจีรู้อสังเพียงเพื่อมาประตูอันไหนยามอะไรบ่เปล่าจะตากลางลายป้าว่าจีมาอันนี้ยิ่งยิ่งมากกว่าแต่มันเนี่ยมาเปลี่ยนเลยเอาชีพยามอะไรเปลี่ยนยังไม่ยอมจ่อเลยจะน้องตัวเนี่ยที่ใจดูเลยทุบไปทุบไปยังใส่เพื่อมาป้าว่าจีก้าชีพมันในป้าบุจะน้องเนี่ยไปกันเลยแต่ลู่เล็กขนาดใหญ่กลางกลางลู่ตีบีมาที่ที่กันเลยลอยอะไรแล้วกลางพี่กูเปลี่ยนด้วยมีไรจะน้องมาชักค
bujare. Jangwa dari gale jenuh tu aku biro, saya dan jaji mencuci yara ko dua cabi itu ni jare. Pagi lagi kang show ni deh. Tua kai pagi lagi sih ko terdongji terdong mula rau. Jenuh bawa membantu mata di mampir mencau. Ha pagi lagi, palu ni ale. Kami kau tahu ni ala. Pagi lagi ugang usir deh mampir mampawe. Cina cang tamu bawa tamu ya kan ya kan pilih deh. Jenuh ni jenuh lagi ale pagi lagi kami kau tahu licin ni deh lo. Ji kang kang ni cina mi deh. Ha? Pagi lagi kami kau alaji bala. Hoba dorai pio. Tuh tu sih kami kau tahu ni deh pagi lagi.
แต่เนี่ยเดี๋ยวมาเจอมันอยู่เช่นนี้อยากกูเส้นตัวเจ็บไปตัวเชื่อมาติดตรงกันเลยยี่สิบแปดกูสี่มิลลิเมตรแต่ตรงที่ยามาอยู่ในวิพีจังจะโน้ตมีตาเนี่ยจังมาพยายามพิสูจน์จะบอกลาเกเลยฮะก็มีการท่องเนี่ยมาบุบอยู่อะไรมีจังมีจังมีจังภาษาไทยไปกันเลยกันเว้นนี่ละไปกันเลยกันมีจังภาษาจีนแล้วเนี่ยเพื่อนเนี่ยสอนอาชีพตลาดซอยพื้นฐานเลยมีจังตบบ่าวก็ฮับบี้ตาภาษากูอ่ะเดินซอยพื้นฐานยังเป็นเส้นนั้นส่วนไม่เชียว จำนวนเลยยินได้จากอุตยุยปานีที่ไปเจอตัวปุ๊บเป็นตัวไปทายเมนทูชาไลบารีเชื่อชุดตัวอารมณ์การจ้องเล่นจะจานในกองหมอบีบีรอปวยจีบรีตลอดจ่ายมีจ้องในจำนวนตัวเสียงที่ไปเอพเชมาอัตยาสบวยจำนวนกามีจ้องนอตีโกชีแกนบีไปคลิโอสวยทอยู่บูจูจ่ายตัวขายป้าวจีกาอัมมี่ในจำนวนตัวกุลเลียชาไลบารีย้อนเล่นปีตาเพื่อเด็กเชมูทูมีจ้องอัมมี่โกตัดดินในเต็งช่างไลไนมารี หันจะลุยตัวลูกป้าวจีก้าตัวขาดตัวไปจันนุ่นในไปกลิมาเลยตัวเสด็จมาลุยถอยตัวเลยจันนุ่นดูเลยแกมบอกกูอยากไปยาคู่แข่งยาเราเลยป้าวจีก้าจันนุ่นดูน่ากันในไล่ลาเลยแกงก้าวในลูกโซยามะแกอะไรเต็มมือเวลาอู้ชาวเชี่ยชาไม่อยากในตะหงดูแกมบอกคงจะจ่ายป้าวจีก้าตั้งมีปอดที่จะเริ่มแจ้งทุไลลาตีเลยลุยตัวเรศาตัวตุ่นน้ำยาไปเลยไหมจันนุ่นเล่นน้องพิวในทูบีพิชามาชีเรกูเปลี่ยนโชว์เส้นตัวบาร์เลย จางยองใส่ดูพงแล้วนี่ลูกจันโอลาสามแม่นอลูตาป้าวจีอัตเตชันตายยาเลยยายาสานเองอันว่ามูซูเย่เชื่อมยังกันการอัสสากรีกายันตะกูพี่เนจีบีแต่มาโอเชมินจันโอยัดถึงงานเลยที่ยานลงมาโจโซตายเสียดูเสียตัวเองกังกังลูกอยู่นั่นมีจางงานที่ไปยองในลูกลูกบ้าตัวป้าวจีอาไปคลีกางเคเสียดูกับไปคลีอุสวยทุกอัตวยไล่ผิวจีลูกหลอกกังตาปลุกเป็นเพื่อนเพื่อนจันโอยังคงได้กากูที่บ้านขยันด่าการอันแม่เป็นเพื่อนบาร์เลย เนเน่อ๋อหมอป้าว่าจีเอ๋ตีลุงเนี่ยจะน้องอามีจังแพ้ไม่ซีเซนโอลุงเอ็มย่าอัดดูอยู่เสียงเช่นเล่นไปตะเพื่อเราอยากเป็นเนี่ยจะน้องป้าว่าจีโก้และอยากแพ้ซีเมนิกาแต่หนูจะแพ้นี่เพื่อบาร์เอ๋แต่หนูสุราเป็นลูกหามิวเลเซียดอไม่หนูตะบอมิวบาร์เอ๋อพี่มาเจอจีบาร์เอ๋แต่เนี่ยบอกแบบเบ็บบูมาเล่าอยู่ยามเอ๋อะไรแต่หนูอยู่มาอาศัยจูดะชาเอ๋อาศัยจูมาบอดีรุจิตายาเอ๋จะกูตีท่าร่างกะมีจังหาตู้กูแต่หนูที่ร้
ตอนนี้ยาตีลบไปหลายปีอ๋อน้องจ่ายสิเดต้าจ่ายไปไม่ไปหรอถ้าส่วนมาเลยว่าน่าเสียใจถ้าบอกอย่าส่งสายยาละบ่อันนี้ด้วยกูแต่ช่วงนี้ยาเรื่องมาหรอเงียบๆไม่ถึงไปไล่ไปจ่ายเลยพี่กูรอไปตัวปงเนี่ยเลยกว่าฮะแต่เราจีรมาส่งสายมาเนี่ยเสียใจอันนี้ยามยาละบ่เลยเห็นไหมเขามีอะไรก็จะเล่าตอนนี้จะเล่าเลยที่นี่อ่ะต้องมาพิโรบ่าวเฮ้ยแต่ใครตาเราเนี่ยตอนนี้ยาตีลบไปหลายปีอ๋อ เดี๋ยวนี้มาเราจะโน้ตกันแต่โน้ตเช้าช้างกูไปเผยผมมาเอ็ดเดตโน้ตมีอาเซนเต็ดเต็มไปแล้วจะโน้ตเนี่ยจะไปเจาะไปคลิกอ่ะมีอยู่แต่เช้าเข้าตัวเขาอย่างล็อกแคบไปป้าวันชีก็เช้าทักเข้าไปแล้วเลยนี่ว่าตากล้องโน้ตตัววารีมาด้วยจะโน้ตก็สวยไม่เฉาเนี่ยนี่นี่ชูตัวเลยต่อฮะทำไมจีโอ้ใช่ฮะป้าวันจีมาละจะโน้ตลีดามีอาเปียสกาวไปคลิกอ่ะน่าเลยเลยเลี้ยวทัวร์นี่ก็ยังตาสักแค่เลยที่จะไปป้าวันจีมาป้าวันจีเ
ตาอากงใส่ชาเปียตัวไรเดไม่จ้ามาวันไปเนี่ยนบีมาเยี่ยงกงเปียวไปเลยตั้งหน้าจะโน้มแม่ยากูทายที่มันตัวเลยป้าว่าจะยุติยังต้องเงินเปียตัวไปอันมีเพียร์ยาชาเลยยาจะโน้ดูเสียจะไปรีเลยรีบเอาไว้เปียวเปียวหนึ่งลูกตาอาจจะฉันตายยาเลยแต่เป็นแม่ป้าว่าจีก้าเจ้าเล่นจะชาในเชี่ยกูอาจจะกูเคยเปียวเลยแต่โน้ดังกูเลยน่าจะสู้ชาสักขันใจยาเลย ทุกข์จะโน้เล่นเอาแต่ต้นโน้จะช่างเพียรทำมันเพียรเขมรู้อัตตาอาศัยจูงกันจะโน้ยชนะกูการสู้สวาเชื่อเป็นไม่บีให้ป้าป้าทวีฮะเสียดูป้าทวีป้าว่าจีมาเช่นเพียรล่าสวาเพียรเจ้าเล่นจะจ้ากูแค่ปีร่าเจ้าจะโน้เพียรมาวิดีโอการเรียนมาจีบุตรลูกชีลว่าชอบสกิสีดานเนี่ยเป็นดูนี่เลยการบอกมาเปรตกาจะโน้เพียรก็มีเจดอันอมส่งชีจ้าบีฮะอุตุบีชีลว่าชอบสีลายเปียวชีจะมองสีจ้าชาลู ป้าว่าจิ๋วมาสีลายยาดเลยตัวใหญ่กางจีมียาซาตัวเบจะน้องมาเลยตัวที่มีเจเน่จะน้องพิมพ์มาตัวมิวต์ผมกว่าชาเนาะช่วยย้อนถ่ายชายาบารอเลยโอทอโกเนียบีรอวูเบนเนียบียาตีเลยถ้าก้าจะน้องนั่งไม่จีเรียลเลวว่าจะฮังกูบูพิบารีปริตต์ด้วยกาลงซาตบอจ้าจ้าเลยลีมาเลยอาศัยอยู่ในด้วยจีทารุจะน้องนั่งมาไล่ปานียาเลยอาจารย์จ้าตัวป้าว่าจิ๋วมาชีอากงเอาเส้นเชียฮะทุกข์ตัวจีอากงเอาไป ฉันเอามาเลยไปทำมาคาที่น่าเลยเป็นที่น่าสมยาลงที่ยาวโตใจยามายาพี่ยาเลยฮะ
อุตุปจิจิเรติไลบีบ่าวจิวพันนอมะเฮจิจิจ้ากังกังท้องมาซออาชะน้องมาเชปเปนีอสีจูโกเผียวเปียนไลโลชะน้องมาลีบอเปียนยอกเคยาเรอสีจูโกเลยชะน้องกูรามิเผียวเปียนไลเดน้องมาเฮดินีรอสะไลปูมะลวยรออูอายิมยาเปียนมวยปิรอน้องเตยมาทั่วเคเปียนเนบ่าวจิกาตุโกชะมูนีเดลูตามยาชินีจังโกตีตวาโลเทเนซอกซามิวซาเปียวกวยเคบาเรบ่าวจิกาเสียตั่วเปียนไลเดตะนุดันจาว ชีอ่างมาตีตัวมีเทนเนียบอยู่บ่าวจีก้าแต่ยาพิจารณาสิ่งเงินชีอ่างมาไม่ใช่เราตีอาบอไม่งั้นเลยสิ่งกูยังน้อมเองสิ่งเงินชีเราอยู่ประสานเบิกงานมาเลยกว่าเฮ้ปุ๊บซูนี่บ้าละที่ลุงเนี่ยต้องแยกกันเช่นกงสงเก็บยามาเลยจันโอโตเสียตัวไปมาเลยทำไมหิงกูไปลีบอมาไปสายอยู่ยาเรติพี่แค่ยาบาร์เราเลยเชื่อใจมีอ่อนชาเลยจันโอโตมีลมยามาเลยเช่นเอาไว้อย่าเล่นมือเปล่าบ่าวจีมาเลยแต่ยาเนี่ยโม จะน้องตัวก็ลงตียานาจีนี่ไปเลยไหมเนเน่องบอกกระทงเย่ใกล้เมื่อสักสามวันยังได้สวาไม่หนีเดะป้าว่าจีลีกุญญ์ตาสวากระเคเรอันนี้ยาวตัวจะน้องสวีสวาพี่อาเจวีมีจังตบ่าวว่ากันยังตันนี่เลยแต่จงตัวเนี่ยป้ามาไม่ชนะตบ่าวว่ากันเส้นเจริญเลยแค่นี้ละก็แต่จงน่ะจงเชื่อเรื่องชินิเจมีจะน้องมาแต่หนูก็การทายเนี่ยวิเคราะห์มีอะไรพี่นี่เลยพี่ฮักก็ป้าว่าจีเลยตัวมองน่ะคุ้นจะลงแต่จงเสด็จจีละ มีเจ้าหน้ากองหนุ่มพิจารณาฉันเอามาวิเคราะห์ไม่ยากเพียงช่วยที่จะใส่ลงใช้ยาเลยไปคลีมาฉันเอาแค่เข้าจีบีส่งพิจารณาเลยแต่ร้องหัวทุ่งในเย็นทุ่งจีบาลาเสียต่ออาทิตย์ก่อนเนี่ยทุ่งจีเรฮากาป้าวาจีพิจารณาเป็นเรื่องเลยตีก่อนไหมไอ้เหรอตาตัวเดียวสิมองสูงยังมองกูรอแต่การจำมาแค่ไหนอพยพไปหน่วยลาดเดียร์ที่จะไปรอหน้าพิมมาแค่ไหนฉันเอาการคุยจำมียาเรศมองสูงยังสวยตรงไปรออองพานเหล่าบีนั่นจะเล่าเท่ากับยุ่ยเจตมุพิโรลายาบา
ตัวนั้นก็บ้าวจริงนะพี่กูตัวนั้นกูเชื่อเปล่าเลยป่ะเลยฉันเอาเชื่ออยากกูได้ยินที่แม่เนี่ยไปกลิ้มมาฉันเอาละมาตัวนั้นละตัวเนี่ยวันยามมาเวชาเลยเด้ฉันเอาเลยบ้าวจริงโอเคแค่เด้ตัวนั้นแม่เนี่ยบ้าวจริงกันเองเงี้ยตาลูกตัวไปเปลี่ยนเลยยิ่งตาตัวไปพี่มาติดตรงหนูอยู่สาทากันเลยยามมาโชคดีคงท้าไปรอให้ไอ้ยุ้ยมาตัวไปบ้าวจริงเสร็จมาลีกูมีเนี่ยเปลี่ยนสายยักษ์ไปรอชีอากงงงเส้นตัวไปเลยลีฮาลูกหาใจแค่
channel ma, sebiya lepya ne thai mi apan phi ne se. Ligo ba wa ji tai khai che bi, li wan ka chu pya twa bi hiri de la ho win la ba re. Hai, hiri win la bi. Di ta khaw taw ku chu ne bi thit ma ye sia taw ye. Ba kli myan na ka akat khe chi chi ma ma ne, chong twi lin phi le shi ye tai, zi ywe pa ma na khan shi che bi. Channel ka le ne myo lu lu, li na na phat ko chi kan yin ne, tano myaw swe kai ka, shi pyin wa ya ko si sat ti cha swa chi shu ni re. ป้าวาจีอ่ะสะมะเป็ดไต่ไข่นี่เด้ตะชีมาเปลี่ยนสายย้ายขึ้นไล่ยาลีก็อีอาจู้เป็ดตัวไปจนเอาตัวมาล้วนเส้นจ้าตัวบ่ารอเด้ไผกลิกากั่นกองท่องมาโลจนเอาตะนุเป็ดไส้แก่ยาตะต้องบอกก็ล้วนเส้นยောက်สิตัวเด้จนเอากาชีวิมาไถ่ลั่นป่วยอ่ะอี้เนี่ยจงด้วยยาเจ๋บิตะดิเปียนวนเจ้นไผกลิชิยาตะต้องสิโกอ้าตองกู้ขะลาแก่ยาเด้น้องมาป้าวาจีก็อะเตยยาสะเวตะหงตัวกู้ป่าลาเด้สะตุเสตตะเมียนกู้เปียวไล่ลาบิ จนเอามาเลยอาตองคอนไซมีจ้างเราตัวมาพี่นายมาบุอันนั้นจะจ้าเล่จีจี้ยาปัจจัยพี่เลี้ยตาเนี่ยป้าวาจีก้าจนเอาชิ้นในช่างกูกายอยู่บุเปลี่ยนไปเลยจนเอาเลยยองยันไปรอชีสงูชงไล่ไปเลยกูแค่มือจอดตัวลูกจนเอาขนาดกูว่าชีเรกูมีเส้นตัวเลยป้าวาจีจนเอากูปัจจัยพี่ไปทุ่อฮะวิ่งในอันตันจิตกูว่าจนเอาเขาทำมาพิจารณ์ไปป้าวาจีปัจจัยด้วยกูทายอยู่วันตัวเลยไปกลิกาตัดตรงมาตั้งนกกูชอบไปเปลี่ยนไล่เฉยไหม ไปคลิปยังไล่แต่เช่นเนี่ยจะน้องกูเชื่อถือวิหารไล่แต่ตัวเช่นมาป้องตัวกันแต่หนูหาป้าวาจีเอ้อากรุณ์เนี่ยกูเนี่ยใช้สัตว์ทุกที่วิ่งเอาเข้าไปเลยป้าวาจีอาตัดตาขางลุเลยตัวไปป้าวาจีอาชงแกมพีเลยทุกอาซีจูมาแต่ต้องเล่นเนี่ยจะน้องตัวว่าจะไปไล่ป้าไปรอว่ายงตรงอาเพี้ยนเลยไปคลิปมีเมียกันท่าเหี้ยจะน้องเนี่ยไปคลิปมาแต่หนูกูสีกันเป็นเมียสีเล่นเล่นท่าเลยอารมณ์เราชามูจ้าวิ่งจะมาชิมงไนท์แทนในตลอดเว้ย พอดีรีกาเลยป้าวาจีเป็นยาเยาชินีไปเลยอุปยาเลยติงกีตามยาไปป้าวาจีอาจีอากูเซนไปลู่เลยนี่เลยลู่เลยเลยตั้งนกูยี่มาเนี่ยพี่ไปรอในตัวตลบเฉลยโมแค่ยาตัวเขาเจชีเอามาโนมยาพัวท่าลาลูชีมาเน่าจีกงมาเลยฉันเอาอาซีจูกูโชจีเต็นจีลบไปเลยทีนี้พี่ป้าวาจีมองให้ลาวจะจำมาแค่ไหนเนาะมันนี่มาเวทนี่ยามาโนมยาพัวท่าลาเลยแต่มาเจ้าป้าวาจีอาเศร้าที่ยามายาปอลาเลย
อาตาตาชูเจมีชีบอบีจะนั่งดูกูไม่ใช่ไรกันมาเว้ยจะนั่งในไปกลีกาตโนมียาเพียอากงใส่เปียตัวนี้ใช่ไรบาร์อะไรตโนต้องจ้องเพียป้าวจีอากูทำไมมองชูตัวเพียเนี่ยที่จะชีโร่ใส่ใช่ยาเว้ยทุกคำมาชัวตาเรียกลีกูซีเนี่ยเช้าสีอะไรอากูยาเรตุมียาเว้ยอาซีจูวูจะพิบิสวยเต็มใจกันลงยมยาเช้าสีนี่เด็ดปริตมาป้าวจีก็มีเจนใจเว้ยอาซีจูส่งต่อป้าวจีมาแต่ยังตั้งใจเปลี่ยนแปลงส่วนเนี่ย อาจจะกงสงปลาลาบาร์เลยฮะป้าว่าจะเกิดตีตัวเองนั่นไม่จังหรอกสวยแรงพิจารณามาชิงเงินไปตัวจ่ายมาเอาเปล่าไหมป้าว่าจะตีตัวเช่นแท้ชุดตาโตลูดูอย่างเอาหน้าเทวีนั่นไม่จังจีสุดตัวสวยแรงจูเพทุกเป็นลายไหนหรอปุ๊บีวันยามมีบาร์เลยยังยังซาตุบีแต่งเสื้อมาปอมยังยังซาตุบีกว่าชวนลูดูกาจะนั่งกูจีจอดแต่นู่นเนี่ยคงพิวชีจูบีแต่งสีกันต่อ ก็กลัวว่าจะตัวพิวพิวช่อเล็กๆจีบีรถจีนูมีเลยช่อเลยจ้าเอ็งก็หาจีเนอร์ที่ชาสิเบพิวพิวช่อก็เลยมีไอ้หน้ากูมาลังกับปู่พันนี่เดะแม่นาพี่เพี้ยเจียวเจียวที่มีลายยาหรอเฮ้มันไม่ตีมีฮอบะโตเซมิชาลุไลลาระอากูรถเทนเน่ได้จีใส่จะนั่งมาเลยไม่ตีมีเหอาจารย์จางอุตินี่ตัวปิปิมีเทกูเปลี่ยนเลยคงเซ็งขยับบาร์อะไรไอเดียพิวยี่ชูโอเมดีนี่ก็มาเก้ามาละ ประเดี๋ยวมีอาชีพน้อยเดี๋ยวมาเลยจะมาเรียนเช่นกันนี้แสดงก็มีอาสาโกเต็นเซอร์ไปตัวมาพี่บาร์เลยอากูลืมอยู่อาเป็นนักเสนอตัวเล็กที่สุดมีอาชีพเดิมมาเลยใช่